วัสดีค่ะ แม่บ้านไทยในต่างแดน ยูเค นะคะ เย็นวันพุธมื้อนี้นะ มาค่ะ กินข้าวแลงนำกัน ย่างเนื้อกับแจ่ว แจ่วบักนาว แล้วก็ผัก ผักหลายอย่างนะคะ ผัก ไปใส่ละผัก กับติบข้าวน้อย ได้ติบข้าวน้อย เฮาก็มาใส่ติบข้าวใหญ่มันอันนี้โพดเนาะ เลยใส่ติบข้าวน้อย ลูกกับสามีเขาพากันกินเบอร์เกอร์แล้วว่าซั่น กินบีฟคือกันแหละ แต่ว่ากินเบอร์เกอร์ บ่อยาก แล้วอยากกินน้ำข้าวเหนียว กินข้าวเหนียว มื้อนี้ฝนตกอยู่เบิดมื้อค่ะ ฝนตกอยู่เบิดมื้อ แม่บ้านเฮ็ดงานกะกลางคืนมื้อวานเช้านี่ แล้วก็นอน เหมือนสะระแหน่พี่น้อง มื้อแลงก็สิพาลูกไปซ้อมจูจิตสู แล้วเขาเลยพากันกินข้าวตะเว็น ไปส่ง หอมหอม ได้ตกลงกับโซฟี่ เพราะว่าโซฟี่อยากเรียนบัลเล่ต์ แม่ก็เลยจัดการหาให้แล้วล่ะ อยู่ไส เลยโทรไปติดต่อเรียบร้อยแล้วล่ะ จันทร์สิฮอดนี่ก็เลยสิให้ลูกสาวไปลองเบิ่งว่ามักบ่ เพราะว่าแม่กับพ่ออยากให้ลูกเรียนจูจิตสูนะ มันเป็นวิชาป้องกันตัวเจ้าของนำนี่ล่ะ ให้เรียนติดตัวไว้ ก็เลยว่าคันให้เรียนบัลเล่ต์ ก็ต้องเต็มใจเรียนจูจิตสู บ่แม่นมานั่งไห้อยู่ว่าบ่อยากเรียนนี่แหม ฉันก็บ่ต้องไปเรียนบัลเล่ต์คือกัน เรียนอิหยังมันก็คือกันเบิดจั่งซี้นะ ตั้งใจ บัลเล่ต์เขาก็ให้ไปลองเบิ่งอยู่ดอกค่ะ แต่ว่าบ่ได้ลองฟรี ต้องไปเสียเงินค่าพาลูกไปลองนำ บ่ไกล อยู่แถวบ้าน เพราะว่าแถวมันก็บ่แถวบ้านเนาะ ต้องขับรถไปนะ แถวเซาท์เวย์ วันจันทร์ยามมื้อแลง 4 โมงครึ่ง ฮอด 5 โมงแลง เลิกเรียนแล้วก็สิพาลูกไป ไปลองเบิ่ง แม่ก็เลยต้องเฮ็ดตัวให้ว่าง วันจันทร์ยามมื้อแลง ไม่ทำงาน เพราะว่าต้องไปรับไปส่งลูก ยังไงมากที่กิจกรรมเขาก็หลาย เพราะว่าบ่อยากให้เขาอยู่บ้านซื่อๆนะ มันก็เบิ่งแต่โทรทัศน์ เมื่อยปานใดก็ต้องพาลูกไป เสียไปลองเริ่มแรก 5 ปอนด์ ก็ลองเบิ่งไป ถ้าลูกเขามัก ก็เสียเทื่อละ 10 ชั่วโมง 10 เซสชั่น 3 ปอนด์ 50 ก็ถืกลงอยู่ แต่ว่าค่อยเสียล่วงหน้า ก็เลยตกลงกับโซฟีว่าคันไปรับอยู่จูจิตสูบ่อยากเห็นนั่งไห้นั่งหยังแล้ว อยากเรียน แม่ก็สิพาไปเรียน ฉะนั้นต้องตั้งใจซั่นดอก ยากค่ะ มีลูกเนี่ย ก็พ่อละว่าเสีย พ่อเขาก็พ่อแล้ว ลาวก็บอกให้เฮามาหาให้ลูกแหน่ ก็สัญญากันตั้งแต่ปีที่แล้วล่ะ ว่าสิให้เรียนบัลเลต์ จักสิมักส่ำใดดอกบัลเลต์ มันฮาร์ดเวิร์กเนาะ มาเต้นท่าเดิมๆ ก็บ่ฮู้ดอกว่า ก็บ่เคยเล่นดอก เห็นแต่ในหนัง แต่วันนี้เขามีหลายแบบนะ เขามีสตรีทแดนซิ่ง เขามีแบบฟรีสไตล์แดนซิ่ง เป็นที่มัดอะคาเดมี่ว่ะ เห็นเขาลงในโฆษณาอยู่ แล้วก็เห็นอยู่ในเฟซบุ๊ก หมู่เขาเอาลูกไปเรียนนะ ก็เลยเคยได้ยินชื่ออยู่ ก็เลยติดต่อหาทางอินเทอร์เน็ตนี่ล่ะ แม่ก็เลยจัดการโทรให้แล้วมื้อวานนี้ จันทร์หน้าก็เลิกเรียนสิพาลูกไป พอดีอาทิตย์หน้าก็เป็นอาทิตย์สุดท้าย อาทิตย์ลุดมาเขาก็ปิดเทอม ปิด 5 มื้ออีกแล้ว ปิดดุค่ะ แซ่บค่ะ แซ่บ กินไปคุยไปเนาะ มื้อแลงแมทธิวกับโซฟีก็สิไปซ้อมจูจิตสุ วันพฤหัสแมทธิวก็สิไป วันพฤหัสนี่มื้อแลง หลังเลิกเรียนแมทธิวก็เรียนเตะบอล วันศุกร์ก็เรียนฮอกกี้ มีวันอังคารที่แมทธิวฟรี บ่ได้เฮ็ดหยังยามมื้อแลง เพราะวันจันทร์ก็ไปซ้อมจูจิตสุ โซฟีบ่มักนะ เตะบอลก็บ่เอา หยังก็บ่เอา แม่ก็เลยพยายามอยากให้ไปซ้อมจูจิตสุกับอ้าย ไปเล่นจูจิตสุกับอ้าย เสียคนละ 20 ปอนด์นะคะ ต่อเดือน สองมื้อต่ออาทิตย์ หากก็เสียรายปี คู่ละ 30 ปอนด์ คือแบบอินชัวรันส์ ถ้าเป็นหยังมากสินะ เพราะว่าเขามีการจับโยนกันจังซี้นะ ที่ว่าซ้อมจูจิตสุอีหยังนะ แม่กับพ่อกับวันจันทร์ยามมื้อแลงก็ไปผับ ไปส่งลูกแล้วก็ไปคู่ละดื่มอยู่ผับ รูทีนสองเฒ่า ไปนั่งคุยกัน มีเป็ดอยู่ในห้องในตู้เย็น แต่ว่าทันได้เฮ็ดอยู่ หามื้อว่างๆ เพิ่นสิเฮ็ดลาบเป็ด มื้ออื่นมันสิเฮ็ดอันหยังก่อน อุ้ย ขนาดกินข้าวอยู่เว้าเรื่องแนวกินละมื้ออื่น บ่เห็นอันยูทูบเนาะ เพิ่นเฮ็ดอีหยังก่อน หมูสามชั้นคั่วเกลือนะ ก็เฮ็ดง่ายดีอะ ไปเฮ็ดลองเบิ่งนะมื้ออื่น เทิงเว้าเทิงคุยกันไปนำเนาะ ตอนแรกอยากกินแซลมอน ขากลับจากเลิกงานไปแวะบ้านเสา บ่มี ตัวไปแวะร้านน้อยนะ โคออฟร้านน้อย บ่มี ก็เลยได้เนื้อ ที่จริงในตู้เย็นก็มีเยอะ ถ่ายเอาออก ต้องแช่แข็ง พิซซ่าก็ซื้อมานะคะ กับอีหยังหลายอย่างอยู่ เขาบ่อยาก กินมื้ออื่นดีกว่า น้ำมาแรง อีกครั้งที่ต้องขอ บักใหญ่ครับ ขอตัวกินต่อนะคะ กินนำกันคุยกันค่ะ ทักทาย บ่มีหยังของแม่บ้าน ยามมื้อแลงก็ไปเฮ็ดงาน มื้ออื่นก็สิได้พักผ่อนยามมื้อแลง มื้ออื่นวันหยัง วันพฤหัส วันศุกร์ก็บ่ได้เฮ็ดงานแล้วค่ะ แล้วก็วันเสาร์ก็เฮ็ดงาน ไปพ้อกันใหม่นะคะ สวัสดีค่ะ